আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম। আর আজকের ব্লগটা অইলো, আমি যে last blog share করছিলাম, আমরা লুলুয়ার্থ গেছলাম। তো কইছলাম না নি, লুলুয়ার্থ থাকি আমরা ডাডেলডোত যাইমু, ওখানে ডাডেলডো গালাত, বেশি দূর নায়। তো আমরা লুলুয়ার্থ থাকি বারইয়া আমরা গাড়ি লইয়াও ডাডেলডোত যাইরাম। আজকের ব্লগটা এত সুন্দর অইবো আর কি, সব পুরা ব্লগটা দেখবা। আমার অনেক দিনর ইচ্ছা এই জায়গাটা দেখতাম, অনেক দিনর শখ পূরণ অইবো আজকে আলহামদুলিল্লাহ। এই তো আমরা আইছি ডাডেলডোত। দেখউক্কা, একটা সাইন আছে এখানো। আর পুরা এরিয়াটা এত এত সুন্দর আর কি। আমি কিতা কইমু, নিজর চউখে না দেখলে সৌন্দর্যটা আসলে উপভোগ করা যায় না ভিডিওত দেখিয়া। চউখর শান্তি, মনর শান্তি, পুরা একটা যেমন এই জায়গাটা গিয়া কেউ যদি ঘুরিয়া আইন, যেরা ঘুরছইন না, মনটা আসলে পুরা মাইন্ড চেঞ্জ অইযিবো। তো দেখতে থাকউক্কা, আশা করি সবর গেছে ভালা লাগবো। লাস্ট ব্লগো আমি কইছলাম না নি যে লুলুয়ার্থ গাড়ি থইয়াও ডাডেলডোত আওয়া গেলো নে, বাট আটা একটু বেশি পড়বো আর কি। তো আমরা আটতাম পারতাম না, এখানে আমরা এভরি ডে আমরা ঘুরাইরাম, আটতাম পারতাম না করি আমরা এসে ওখান থাকি গাড়ি লইয়া, আর গাড়ি লইয়া আইলে তো জানইন একটু ঘুরাইয়া গাড়ির রাস্তা বায়দি আওয়া লাগবো। তো একটু ঘুরাইয়া বেশি টাইম লাগছে না, আইছি। আইয়া জানইন নি এখানোর মাঝে কার পার্ক কত আছিল? 15 পাউন্ড কার পার্ক। দেখউক্কা, 6 ঘন্টা থাকি স্টার্ট, তো 6 আওয়ারর লাগি 15 পাউন্ড। তো এতদিনর শখর একটা জাগাত ঘুরাত আইছি, দেখাত আইছি, ইতার লাগি তো 15 পাউন্ড নাথিং। তো আমরা ঢুকলাম, এখানো অনেক অনেক মানুষ আইন, অনেক ফেমাস একটা জাগা ডাডেলডোত, যেরা গেছইন বা জানইন কইতা পারবা, এত সুন্দর একটা জাগা আর কি। যেরা গেছইন না, একবার গিয়া ঘুরিয়া আইবা। আর এখানোর সাইডেদি ইয়ো আছে, থাকার মতন জাগা আছে এখানো। সাইডেদি ক্যারাভেন অকল আছে, অনেকটা ক্যারাভেন অকল আছে, একদম সাগরর গালাত। ক্যারাভেনো থাকিয়া এত সুন্দর একটা ভিউ পাওয়া যাইবো আর কি, অসাধারণ। আর যেরা আইবা, যেরা নতুন আইবা আর কি, গেছইন না কুনুদিন, আটতো অইবা, ওটা মাথার মাঝে নিয়া আইবা যে আটতো অইবা, আরামদায়ক একটা জুতা আনতো অইবা। এই দেখউক্কা ক্যারাভেন অকল আছে, আর উপর থাকি নিচে নামা লাগে, আসল সৌন্দর্যটা দেখতে অইলে, আর নিচ থাকি উপরে উঠা লাগে। আমরা গেছলাম কালো, ইয়া, এত রইদ আছিল এদিন, লাগে পুরা মাথার উপরে সূর্যটা। আর দেখউক্কা, রইদে গা শুষ মরিয়া, এবছর তো সামারও এত এত গরম দিছে ইউকের মাঝে, বা মাটি উঠি এমনে সাদা অই গেছে গিয়া, ধুলাবালি আর ধুলাবালি। এই দেখউক্কা, এখন আমরা নিচে গিয়া নামরাম। আমি তো খুবই এক্সাইটেড জাগাটা দেখার লাগি, আমার অনেক দিনর স্বপ্ন পূরণ অইতে যার আজকে। এই জাগাটা দেখার অনেক দিনর শখ আমার। উপর থাকি লাগে সাগর এত নিচে আর কি, আর এত দূরই, ভিডিওত আসলে অতটা বুঝা যার না, কুল কিনার নাই। সুবহানাল্লাহ, সুবহানাল্লাহ। লুলুয়ার্থ যে পানিত নামছিলাম, কাপড় টাপড় তো সারা ভিজা আছিল। ওখান থাকি আইতে আইতেও পরে তো আমরা লাস্ট ব্লগো দেখাইছিলাম, আমরা যেন পরে পানিত নামার পরে আইয়া খাইছি, খাওয়ার পরে কিন্তু আমরা কত সময় এত খানি নিছি লাকি আমার ভাইর বউয়ে। খাইতে খাইতে আমরা ফুল অইয়া আমরা বাদে লড়তাম পারছি না, আমরা কত সময় ওখানোর মাঝে ঘুমাইছি। পাটি যে নিছলাম, পাটি বিছাইয়া পাত্তরর উপরে, নিচেদি গরম উঠের আর উপরেদি বাতাস আছে, তো সাগরর গালা ঠান্ডা ঠান্ডা লাগের, যেমন এত একটা ভালা লাগছে। কত সময় আমরা অনো ঘুমাইছি, ঘুমাইয়া আমরার কাপড় উপর আমার পুরা একবারে উকাই গেছে কি। উঠার সময় কষ্ট, ভালা এক্সারসাইজ। সব ওই ফয়রান। ওরে বাপরে, পাও ধরের। নামার সময় ইজি আছে। দেখতাউ পাররা, নামার সময় কিন্তু ইজি আছে, নিচেদি নামি যাওয়া যায়, আর উঠার সময় খুবই কষ্ট অইবো, দেখিয়া বুঝতাম পাররাম আমি এরারে। কত নিচে সাগর, হ্যাঁ, কত পানি আর পানি। নিচে নামার সময় আতর লেফট সাইডেদি পড়ে এই সাইডটা। এই সাইডর মাঝেও দেখউক্কা মানুষ বওয়াত, আর বওয়ার মতনইও আছে, নামার মতন, নিচে যাইবার মতন। এই অইলো গিয়া সবার প্রিয় ডাডেল রোড, সবার ফেমাস জাগা। ই জাগার মাঝে আমি দেখছি ইন্ডিয়ান ফিল্মও করা অইছে। আমি রিলস শেয়ার করছি। আমি আরও এই জাগার কিন্তু অনেকটা রিলস শেয়ার করিলাইছি। আজকে আমি আমার ব্লগর মাঝে একটু পুরা ইয়ে শেয়ার করলাম। অনেক দিনের স্বপ্নের জাগাত আইলাম, ডাডেল। আলহামদুলিল্লাহ। কি সুন্দর ভিউ। চল, নামো, আমরা যাই। এটারে বালা করি ক্যামেরা বন্দি করি। ইখানোর মাঝে যত পানি সব নামরা না, বড় বড় মানুষ, যেরা বেটা মানুষ নামরা, বেশি নামরা না আর কি। আর এই যে কতখান দূরই দেখউক্কা মানুষ যার, গিয়া ওটার উপরেদি উঠের, আবার ফাল দিয়া পানির মাঝে নামের। এত সাহস মানষর রে বাবা, আমার এত সাহস নাই, আমি এত পানিত নামতাম না। এবারকু আমি কইছলাম, এবার যেলা সাগরর মাঝে দুর্ঘটনা অকল ঘটের, আমি তো কইছলাম যেন বিচো উচো গেলে পানিতই নামতাম নায়, কিন্তু তারপরেও আমি পানির মাঝে নামরাম। নামরাম বলতে যেখানো দেখছি পানি কম ওখানো নামছি, তো বেশি পানি যেখানো এখানো আমি আর নামরাম না। পানির মাঝে পাও ভিজাইয়া কত সময় অনর মাঝে বইলাম, বইয়া আল্লাহর সৃষ্টির কথা চিন্তা করলাম। আল্লাহর সৃষ্টি কত সুন্দর, আল্লাহর সৃষ্টির তো গুণাগুণ আমরা কইয়া শেষ করতাম পারতাম না। সুবহানাল্লাহ। সাগরর গালাত গেলে মন মাথা আসলে আলাদা লাগে। বাই। ওরে বাপরে, ওখানে তো উপরে উঠতাম কিলা? ছবিত অতটা উঁচা লাগে না, যতটা উঁচা আর কি। সিঁড়ি আছে। শেষ আমরার ডাডেলডোর ঘুরাঘুরি। এখন ঘরো যাইমুগি। অনেক এনজয় করলাম, ভালা লাগলো। খুব সুন্দর জাগা, শান্তির জাগা, বইলে মন মাথা শান্তি অই যায়, ফ্রেশ অই যায়। ভালা লাগছে, আলহামদুলিল্লাহ। আর কবে আসবো জানি না, এবারকুর মতন বিদায়। এখন গিয়া উঠি উপরে, কত উঁচা পাহাড়, সুবহানাল্লাহ, আর কত নিচে সাগর। নীল পানি। হ্যাঁ। বেশ সুন্দর নীল। তো ডাডেলডো তো ঘুরাই উড়াই আইয়া বিকালে পাকিস্তানি ভাই একজনর ঘরো আমরার দাওয়াত আছিল। ভাবিয়ে কত খানি করছইন দেখইন, কত মজার মজার খানি অকল। একটু আমি রেকর্ড করলাম, কই স্মৃতি অইয়া থাকবো নে আমার ব্লগর মাধ্যমে। তো এই আর কি, কই সবর লগে শেয়ার করিলাই। তারপরে তো আমরা খাওয়া দাওয়া শেষ করলাম। শেষ করার পরে এই তো বিকালে আমরা বইছি, সব বইয়া চাও খাইলাম আবার। এখন দেখউক্কা আমার ভাইর বউয়ে গিফট আনছইন আমরার লাগি। তান ভাগ্নিরে দিছইন ঘড়ি ওটা, নেকলেস আর একটা, আর আমার লাগিও ব্যাগ ওটা আনছইন। সুন্দর আছে ব্যাগটা, চয়েসটা সুন্দর আছে, খুবই সুন্দর। আর ও স্কার্ফ ওটা। তাইন কইরা তুকাইয়া পারা না কিতা আনতা, আমি কই ইতা আনার দরকার আছে নি? অখন কইরা ফার্স্ট টাইম আমি আইছি, তে কিচ্ছু একটা গিফট দিতা না নি। মাশাআল্লাহ, আমার সবটি ভাইর বউয়াইন আল্লায় মিলাইয়া দিছইন, খুবই ভালা। আল্লায় ভালা রাখতা, সবে দোয়া করবা আমার ফ্যামিলির লাগি। আর এই তো ব্যাগটা আমার কিন্তু খুবই ভালা লাগছে। আমার ইয়র মাঝে আমি আগে খুব বেশি একটা কিনতাম, জুতা, ব্যাগ ওটা মিলাই মিলাইয়া কিনতাম। তো এখন জুতা আর এতটা কিনি না। জুতা আমি যেমন আরামদায়ক দেখিয়া দেখিয়া এখন কিনি, আগর মতন এতটা হিল উল ফিনতাম পারি না। স্কার্ফটাও সুন্দর আছে। আর ব্যাগ কিন্তু এখনো কিনি। তো ই ব্যাগটাও আমার গেছে কিন্তু খুবই ভালা লাগছে, কালার উলারে বা সাইজে উজে সব মতে আমার গেছে খুবই সুন্দর লাগছে। তো ছোটো বইনর পক্ষ থাকি পাইলাম, আলহামদুলিল্লাহ। তো এই আছিল আমার আজকের ব্লগ। আশা করি সবর গেছে ভালা লাগছে। ভালা লাগলে like, comment, share করতে ভুলবা না। আর চ্যানেলো নতুন অইয়া থাকলে কিন্তু সাবস্ক্রাইব করবা। আর আমার ফেসবুক পেজ থাকি যেরা দেখরা, আমার পেজ যদি ফলো করইন না, পেজটারে ফলো করিয়া দিবা। ভিডিওত একটা লাইক দিতে ভুলবা না। ভিডিও বেশি ভালা লাগলে শেয়ার করি দিবা। তো সব ভালা থাকবা, নেক্সট ব্লগ দেখার আমন্ত্রণ রইল। আল্লাহ হাফেজ।